친구들 저녁 잘 챙겨 먹었어요? 전 라면 먹었어요. 오늘도 좋은 하루 보냈어요? 좋은 하루 보냈으면 좋겠네요. 그럼 오늘도 시 읽어줄게요. 9월의 이틀. 소나무 숲과 길이 있는 곳, 그곳에 9월이 있다. 소나무 숲이 오솔길을 감추고 있는 곳, 구름이 나무 한 그루를 감추고 있는 곳, 그곳에 비 내리는 9월의 이틀이 있다. 그 9월의 하루를 나는 숲에서 보냈다. 비와 높고 낮은 나무들 아래로 새와 저녁이 함께 내리고 나는 숲을 걸어 삶을 즐기고 있었다. 그러는 사이 나뭇잎사귀들은 비에 부풀고 어느 곳으로, 구름은 구름과 어울려 흘러갔으며 그리고 또 비가 내렸다. 숲을 걸어가면 며칠째 양치류는 자라고 둥근 눈을 한 저 새들은 무엇인가, 이 길 끝에 또 다른 길이 있어 한 곳으로 모이고 온 곳으로 되돌아가는 모래의 강물들. 멀리까지 손을 뻗어 나는 언덕 하나를 붙잡는다. 언덕은 손 안에서 부서져 구름이 된다. 구름 위에 비를 만드는 커다란 나무 한 그루 있어 그 잎사귀를 흔들어 비를 내리고 높은 탑 위로 올라가 나는 멀리 돌들을 나르는 강물을 본다. 그리고 그 너머 더 먼 곳에도 강이 있어 더욱 많은 돌들을 나르고 그 돌들이 밀려가 내 눈에 가 닿지 않은 그 어디에서 한 도시를 이루고 한 나라를 이룬다 해도 소나무 숲과 길이 있는 그곳에 나의 9월이 있다. 9월의 그 이틀이 지난 다음 그 나라에서 날아온 이상한 새들이 내 가슴에 둥지를 튼다고 해도 그 9월의 이틀 다음 새로운 태양이 빛나고 빙하시대와 짐승들이 춤추며 밀려온다 해도 나는 소나무 숲이 감춘 그 오솔길 비 내리는 9월의 이틀을 본다. 너무나 큰 바퀴. 그 언덕 위에 내 집은 서 있다. 언덕의 나무들과 새와 그토록 많은 곤충들의 집 위에 내 집은 서 있다. 저녁 시간이 만드는 한없이 투명한 강 위에 이름 붙일 수 없는 그 무엇 위에 나의 오래된 집은 서 있다. 얼마만큼의 거리를 갖고 내 집은 저녁에 나무들 사이에서 나를 본다. 나는 나무 뒤에 숨어서 내 집을 지켜본다. 그것은 아름다운 일이다. 아름다워 보일 만큼 거리를 두고 나무들 사이로 서로 바라보는 일. 그리고 나는 지붕을 올려다본다. 내 집의 지붕과 그곳에 돌고 있는 바퀴 하나. 내 머리 위에 있다. 무엇의 바퀴인지는 모르지만 모든 집들 위에 세워진 내 집의 넓은 지붕 위 그것은 그림자처럼 돌고 있다. 때로 구름 뒤에 얼굴을 감추기도 한다. 그것은 왜 그토록 눈부시고 무슨 밀어올리는 힘이 있어 그것을 모든 지붕에 올라서게 하는가. 바퀴는 저의 돌아가는 힘으로 돌들을 강으로 나르고 강을 더 먼 바다로 밀어보낸다. 아직 때가 되지는 않았지만 나는 내 집 밑에서 기다리는 곤충들을 위해 손을 흔든다. 지는 해를 등지고 서서 그 다음 그들에게 설탕을 던져준다. 날이 어둡기 전에 될수록 많이. 눈을 뜨면서 나는 바라보는 법을 배운다. 그러나 얼마만큼 거리를 갖고 지붕 위의 바퀴를 숨어볼 수는 없다. 바퀴는 벌써 내 안에 있고 내일 저녁 나는 내 집의 숲과 그 너머 강물들 위로 바퀴의 그림자가 누워 천천히 돌고 있는 것을 본다. 그리고 그 밑으로는 기적처럼
구름과 강물과 수많은 곤충들이 어디론가 움직여 가고 있다. 땅속의 감자들처럼 하늘에도 어떤 둥근 뿌리가 있어 안개에 부풀고 저녁 별들에게도 얼굴을 내어미는 곳, 그곳에서 바퀴는 무엇을 노래하는가. 내 몸은 가벼워져서 어느 날 나도 그곳에 올라갈 것이지만 매일 저녁 어김없이 나는 내 곤충들을 위해 수백 자루 설탕이 필요하고 그 곤충들 위해 내 그림자를 길게 들이운다. 겨울의 구름들. 겨울이 왔다. 내 집 앞의 거리는 눈에 덮이고 헌옷을 입은 자들이 지나간다. 그들 중의 두세 명을 나는 알고 더 많은 다른 얼굴들은 알지 못할 것 같다. 나는 소리쳐 그들을 부른다. 내 목소리는 그곳까지 들리지 않는다. 겨울은 저 아래 길에서 보이지 않는 그 무엇에 열중해 있는 것이다. 겨울이 왔다. 나의 삶은 하찮은 것이었다. 밤에는 다만 등불 아래서 책을 읽고 온갖 부질없이 깊은 생각들에 사로잡힐 때 늘어뜨려진 가지, 때 아닌 붉은 열매들이 머리 위에서 창을 두드리고 나는 갈 곳이 없었다. 희고 창백한 얼굴로 바깥을 내다보면 겨울의 구름들이 붉은 잎들과 함께 어디론가 흘러가고 있었다. 나는 내 집을 떠나지 않았다. 나는 홀로 있었다. 등불의 심지만을 들여다보며 변함없는 어떤 흐름이 갑자기 멈춘 일은 이전에도 여러 번 있었다. 아니다. 그것이 아니었다. 나는 책상에 얼굴을 묻고 잠이 들곤 했다. 겨울이 왔다. 나의 삶은 하찮은 것이었고 나는 오갈 데가 없었다. 내 집 지붕 위로 겨울의 구름들이 흘러가는 곳. 나는 침묵할 수밖에 없다. 나는 침묵할 수밖에 없는 것이다. 바람은 그렇게 오래 불고 조용히 속삭이면서 더 큰 물결을 내 집 뒤로 데리고 온다. 음악학교. 나에게 노래가 하나 있었지. 바닷가의 짐승들, 오래된 숲 아래 작은 나라. 오늘 밤 내 노래는 너를 침략하리라. 너의 여인 몸 홀로 있음을 침략하리라. 바닷가 내 작은 나라. 달팽이의 뿔이 가리키는 숲 아래 오래된 집. 나는 너에게 연필로 편지를 쓰다가 책상 밑에서 잠든다. 때 묻은 소매 속에 얼굴을 파묻고 잠이 든다. 푸른 새. 그러는 사이에도 손톱은 자라고 바람은 지붕 위에 별들을 뿌린다. 강물은 쉬지 않고 거슬러 오른다. 등불의 심지는 작아지고 점점 커져가는 내 그림자. 나무들 아래 내가 키우는 바닷짐승들 모여드는 나라. 나에게 노래가 하나 있었지. 다시는 못 부를 노래가. 누울 자리에 누워라. 숲의 새들의 저녁. 짐승들 잠들면 국경을 넘어가는 내 노래가 하나 있었지. 바닷가의 집 침묵의 노래. 유서. 나는 평민이었습니다. 내가 사는 집 근처의 눈 속에는 참 많은 귀뚜라미들이 살고 있어 밤이 넘도록 내 집 빈 곳을 채우면서 글쎄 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 하고 웁니다. 어떤 때는 그 울음소리는 낮은 자리에 누워있는 내 귀에 슬퍼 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 하는 듯 들립니다. 내 집의 귀뚜라미들은 모두 눈 속에 살기 때문입니다. 낮게 불 한 점을 켜고 하루 종일 나는 몸이 아픕니다. 6줄의 시. 너의 눈에 나의 눈을 묻고 너의 입술에 나의 입술을 묻고 너의 얼굴에 나의 얼굴을 묻고 말하렴. 오랫동안 망설여왔던 말을 말하렴. 내 숨속에 숨은 진실을 말하렴. 침묵의 언어로 말하렴. 까마귀에게 받침.
까마귀가 한 마리 날아왔다. 그리고는 이상한 듯 고개를 갸우뚱거리며 나를 쳐다본다. 전나무 서리 묻은 가지에 앉아 검은 날개를 뽐내는 까마귀. 나는 아침 후 푸른 하늘을 배경으로 그를 쳐다본다. 인생은 결국 고독하며 누구나 삶에서 혼자인 것. 나는 왜 미처 그 사실을 몰랐던가? 까마귀는 알고 있었을까? 눈동자를 빛내며 전나무 무거운 가지를 흔드는 까마귀. 나에게 말해라. 내가 아는 비밀을. 너는 저 눈부신 꿈들 속에서 무엇을 보았는가? 때로 반짝이는 것이 있어 바라보면 그것은 슬픔의 검은 신사 까마귀였다. 나 어렸을 때에도 까마귀를 바라보며 서 있곤 했다. 까마귀가 새벽 시간을 건너 나에게 말을 걸어왔었다. 나는 서리 묻은 돌길 위에 서서 까마귀의 눈을 바라보며 생의 비밀을 꿈꾸었다. 언젠가 붙잡게 될 그것들을, 다만 그것들을 얼마나 빨리 시들고 말았는가. 그리고는 또 어느 해가 되면 까마귀는 보이지 않았다. 전나무 무거운 가지는 비어 있었다. 까마귀는 푸른 허공에 검은 날개를 펴고 세월의 지붕들 위로 날아가 버렸다. 밤이 되면 나는 까마귀와 함께 명상에 잠긴다. 집 뒤의 전나무들은 주문을 외듯 수런거리고 까마귀와 나는 은밀하게 만난다. 그때 눈이 내 눈 안에서 빛나고 그 눈이 내 눈 안에서 빛나고 그 깃털이 내 몸을 덮는다. 때로 공기처럼 가볍게 내 몸은 떠오른다. 나 밤의 구름 위로 올라가리라. 까마귀와 함께 그곳에서 예언자적 시를 노래하리라. 구름들이 몰고 오는 시간 저편의 것을 보리라. 많은 눈을 나는 보았다. 눈물로 가득한 눈, 꽃잎처럼 눈물을 뚝뚝 떨구는 눈, 이루지 못한 욕망에 한숨 짓는 눈, 눈웃음 짓는 눈. 나는 많은 눈을 보았다. 절망한 자의 눈, 어린아이의 눈, 세상을 초월한 눈, 그리고 흙으로 채워진 죽은 자의 눈을 나는 보았다. 장님의 움직이지 않는 눈도 보았다. 짐승의 눈과 곤충의 눈과 내 눈을 들여다보는 어떤 눈, 어느 곳을 바라보는지 알 수 없는 미친 자의 눈도 나는 보았다. 사랑할 것이 있는 눈과 사랑을 찾아 헤매는 눈, 어떤 눈은 인생을 이미 다 살았고 어떤 눈은 그렇지 않았다. 모든 것을 나는 보았다. 되게 많은 것들을 담고 있는 시 같아요. 한번 생각해 보면서 읽어도 좋을 것 같다. 나는 눈을 감고 앉아 있었다. 나는 눈을 감고 앉아 있었다. 그러자 호랑이가 한 마리 내려왔다. 내 눈동자는 호랑이의 눈을 따라 크게 떠지고 눈꺼풀 안에서 상처 입으며 아름다워지기 시작했다. 나는 눈을 감고 앉아 있었다. 눈을 감고 앉아 옛날의 정원을 꿈꾸었다. 그러자 정원이 내 곁으로 내려왔다. 나는 정원으로 걸어 들어갔다. 호랑이를 데리고 한낮의 벌과 나비들이 식사를 하고 난데없는 무덤들을 휘돌아 꽃나물 그늘 아래로 검은 옷을 입은 여인이 어른거린다. 서둘러 사라지는 모습을 보았다. 어떤 메아리 하나가 그 뒤를 따라 도망쳐가고 누군가 내 속에 나에게 이제 그만 돌아가라고 말했다. 그래서 나는 호랑이와 함께 뒤돌아 걸어 나왔다. 한 번도 열어보지 않은 정원의 문을 열고 기억나지 않는 길을 걸어 나는 눈을 감고 앉아 있었다. 그러자 내 둘레에서 불이 났다. 나는 눈을 감고 앉아 정원의 어린 꽃나무들이 뒤채이고 둥글게 원을 그리는 것을 보았다. 호랑이는 내 눈을 찢고 불꽃과 싸우며 내게서 달아났다. 이거 제가 좋아하는 시예요. 우리는 한때
두 개의 물방울로 만났었다. 우리는 한때 두 개의 물방울로 만났었다. 물방울로 만나 물방울의 말을 주고받는 우리의 노래가 세상의 강을 더욱 깊어지게 하고 세상의 여행에 지치면 쉽게 한 몸으로 합쳐질 수 있었다. 사막을 만나거든 함께 구름이 되어 사막을 건널 수 있었다. 그리고 한때 우리는 강가에 어깨를 기대고 서 있던 느티나무였다. 함께 저녁 강에 발을 담근 채 강 아래쪽에서 깊어져가는 물소리에 귀 기울이며 우리가 오랜 시간 하나였음을 확인할 수 있었다. 바람이 불어도 함께 기울고 함께 일어섰다. 번개도 우리를 갈라놓지 못했다. 우리는 그렇게 영원히 느티나무일 수 없었다. 별들이 약속했듯이 우리는 몸을 바꿔 늑대로 태어나 늑대 부부가 되었다. 아무도 가르쳐주지 않았지만 늑대의 춤을 추었고 달빛에 드리워진 우리 그림자는 하나였다. 사냥꾼을 총에 당신이 죽으면 나는 생각만으로도 늑대의 몸을 버릴 수 있었다. 별들이 약속했듯이 이제 우리가 다시 몸을 바꿔 사람으로 태어나 약속했던 대로 사랑을 하고 전생의 내가 당신이었으며 당신의 전생은 또 나였음을 별들이 우리에게 확인시켜 주었다. 그러나 당신은 왜 나를 버렸는가? 어떤 번개가 당신의 눈을 멀게 했는가? 이제 우리는 다시 물방울로 만날 수 없다. 물가의 느티나물 수 없고 늑대의 춤을 출 수 없다. 별들의 약속을 당신이 저버렸기에 그리하여 별들이 당신을 저버렸기에. 시 예쁘죠? 그럴 수 없다. 물속을 들여다보면 물은 내게 무가 되라 한다. 허공을 올려다보면 허공은 또 내게 무심이 되라 한다. 허공을 나는 새는 그저 자취없음이 되라 한다. 그러나 나는 무가 될 수 없다. 무심이 될 수 없다. 어느 곳을 가나 내 흔적은 남고 그는 내게 피 없는 심장이 되라 하지만 나는 그럴 수 없다. 그는 도둑처럼 밤중에 이슬을 밟고 와서 나더러 옷을 벗으라 하고 내 머리를 받치라 한다. 나더러 나를 버리라 한다. 그러나 나는 그럴 수 없다. 그대 내게 물이 되라 하나 나는 불로써 타오르려 한다. 그대 내게 미소가 되라 하지만 그러나 아직 내 안에는 큰 울음이 넘쳐난다. 그는 내게 아무것도 아닌 것이 되라 하나 나는 그럴 수 없다 한다. 누구든 떠나갈 때는 날이 흐린 날을 피해서 가자. 봄이 아니라도 저빛 눈부셔 하며 가자. 누구든 떠나갈 때는 우리 함께 부르던 노래, 우리 나누었던 말 강에 버리고 가자. 그 말과 노래 세상을 적시도록. 때로 용서하지 못하고 작별의 말조차 잊은 채로 우리는 떠나왔네. 한번 떠나온 길은 다시는 돌아갈 수 없었네. 누구든 떠나갈 때는 나무들 사이로 지는 해를 바라보았다 가자. 지는 해 노을 속에 잊을 수 없는 것들을 잊으며 가자. 두 편만 더 읽을게요. 너의 묘비명. 너의 묘비명인 나 여기에 서 있다. 너는 내 두 눈에 이름 석자를 새겨놓고 눈이 부시게 날아갔구나. 차라리 인간의 몸으로 태어나지 않았으면 좋았을 너. 바람의 기억 속에 묻히고 너의 묘비명인 나 여기에 홀로 서 있다. 산마저 나를 버린다. 산마저 나를 버린다. 산이 나를 오라 해서 모든 것 버리고 산으로 갔더니 산마저 나를 돌아가라 한다. 저 산은 자꾸만 내게서 돌아눕고 나는 자꾸만 산 쪽으로 돌아눕고 문득 산 한 개 가려 길 보이지 않네.
여기까지 읽을게요. 졌을 때 당신은 패배한 것이 아니다. 당신이 스스로 그만둘 때 당신은 패배한 것이다. 파울로 코엘료. 걱정 말고 부탁하라. 당신이 누군가에게 뭔가를 구할 때는 승, 거, 누기를 기억하라. 어떤 사람은 승낙할 것이고 어떤 사람은 거절할 것이다. 그래서 어떻다는 거냐? 누군가가 기다리고 있다라는 의미다. 목표를 향해 가는 여정 내내 수많은 거절이 있으리라는 생각에 익숙해져라. 한 번의 오케이는 사실상 그리 재미없다. 성공의 비결은 포기하지 않는 것이다. 누군가 거절하면 다음을 외쳐라. 그런 다음 계속해서 구하라. 필생즉사, 필사즉생. 살고자 하면 죽을 것이고 죽고자 하면 살 것이다. 이순신. 마음의 법칙이다. 자신이 살고자 요리저리 꾀를 내어서 옵션을 만들어두는 사람은 에너지가 분산될 수밖에 없다. 그런 분산되는 에너지로는 원하는 것을 이루지 못하는 것이 당연한 이치다. 죽을 각오로 진심을 다해 어떤 일에 뛰어들어 본 적 있는가? 그런 경험이 있다면 그때 당신은 그 일을 이뤄냈을 것이다. 그때의 그 경험, 그 느낌을 다시 떠올려 보라. 당신은 무엇이든 할 수 있다. 두려움에 묶인 목소리에 조롱당하지 말아라. 나 자신에게 크게 외치자. 두려워도 행동하겠다. 불편해도 행동하겠다. 힘들어도 행동하겠다. 나는 이 행동을 통해서 어메이징한 인생을 살아갈 사람이다. 가슴에 손을 얹고 말하자. All is well. 모든 것이 다 잘 되고 있어. 다 괜찮아. 이 또한 지나갈 것이고 지금을 생각하며 웃을 날이 올 것이다. 이 또한 지나가리라. 이거 맞는 것 같아요. 나쁜 일이건 좋은 일이건 다 지나가잖아요. 근데 우리가 그런 순간순간을 붙들고 있을 때가 많은 것 같아요. 근데 잠깐 좀 조바심 나거나 그럴 때 우리가 이것도 지나갈 일이구나 이렇게 생각을 바로바로 할 수 있으면 좋겠다. 저도 그렇고 친구들도 그렇고요. 어려울수록 침착하라. 어려운 일이 닥쳤을 때는 허둥대는 것보다 마음을 가라앉히고 원하는 상태에 집중하라. 조용한 마음으로 긍정적인 기도를 잠재의식에 보내라. 내가 하는 일은 반드시 잘 된다라고 믿어라. 항상 이 생각을 마음속에 지속적으로 심어주어라. 그 생각이 잠재의식에 들어간 순간 나와 관계된 일은 잘 된다고 하는 깊은 확신이 있기 때문에 꼬리에 꼬리를 물고 멋진 생각이 떠오르고 더 좋은 기회들이 내 앞에 펼쳐진다. 정금처럼 빛나기 위한 연단의 과정. 나는 선천적으로 심한 말더듬이었다. 더구나 나는 발음도 제대로 못하는 바보였다. 폐가 약해 긴 문장을 한꺼번에 말할 수도 없었다. 그래서 사람들은 내 말을 모두 무시했다. 아니, 나란 존재 자체를 모두 무시했다. 나는 발음을 잘하기 위해 입속에 자갈을 물고 피가 나도록 연습을 했다. 나는 폐활량을 늘리기 위해 5번이나 실신을 하며 산등성이를 죽도록 기어올랐다. 나는 어깨를 들어올리는 나쁜 제스처를 고치기 위해 시퍼런 칼날 밑에서 끊임없이 움직여댔으며 지식을 쌓기 위해 머리와 눈썹을 한쪽씩 깎으며 지하실 서재에서 연구에 혼을 쏟았다. 또한 나는 멋진 연설문을 만들고 싶어 유명한 연설가의 책을 8번이나 옮겨 적었다. 그 후로 나는 나와 수많은 사람들의 인생을 변화시켰다. 그리스의 명연설가
데모스테네스. 엄청 지독하게 연습했네요. 그쵸? 와, 이 정도로 하면은 진짜 뭔가 이루겠다. 그죠? 두려워하는 것을 두려워하라. 당신이 하기를 두려워하고 있는 것을 하라. 그렇게 하면 그 두려움이 사라지는 것은 확실하다. 랄프 알도 에머슨. 우선 당신이 자신의 두려움을 극복하려 하고 있다는 것을 적극적으로 긍정하고 당신의 현재 의식 속에서 하나의 확실한 결단에 도달하면 당신은 잠재의식의 힘을 풀어놓는 것이 되며 그것은 당신의 생각대로 자연스럽게 없어질 것이다. 만약 당신이 사람들 앞에서 말하는 것이 두렵다면 바로 그것을 하라. 그러면 그 두려움은 확실히 사라질 것이다. 하나만 더 읽을게요. 이탈해도 괜찮다. 당신이 꿈이라는 특정한 지도 속에 갇히기 쉽다. 당신은 어떤 꿈을 쫓다가 방향을 잘못 잡았음을 발견할 때 어떤 일이 벌어질까? 만일 당신이 유연한 자세를 갖지 못한다면 당신은 당황한 나머지 당신을 기다리고 있는 좀 더 큰 꿈을 놓칠 것이다. 아폴로 11호 우주선은 긴 항해 시간의 90% 이상을 궤도에서 이탈해 있었다고 한다. 하지만 그 우주선은 종착점이 미리 입력되어 있었으므로 방위를 수정하고 조절하기를 계속하면서 드디어 달에 도착했다. 여행 도중 진로를 변경해야 한다고 해서 두려워하지 마라. 당신 내부 안내장치는 당신의 꿈을 향해 맞춰져 있다. 오해하는 길에도 교훈은 있기 마련이고 머지않아 거기서 당신의 길을 발견하게 될 것이다. 또 경우에 따라 기꺼이 옆길을 택한다면 당신은 좀 더 좋은 곳으로 가게 될 것이다. 그곳을 향해서 끝까지 간다면 꼭 그곳과 만나게 될 것이다. 여기까지 읽을게요. 친구들 오늘 하루 잘 보냈어요? 오늘도 친구들이 산 하루, 어떤 하루를 보내더라도 마음으로 안아드릴게요. 토닥토닥. 그리고 따뜻하게 자요. 이불도 포근하게 여기까지 잘 덮고 꿀잠 자면 좋겠다. 잠이 많이 안 오거나 그럴 때도 있죠. 자려고 하는데 뒤척이거나. 저도 그런 편이거든요. 근데 뭔가 잠이 안 올 때 책 읽잖아요. 그럼 바로 잠들던데? 책 수면제인가 봐요. 아무튼 친구들도 나름대로 그 잠 빨리 잘 수 있게 그런 방법들을 좀 찾아보고 근데 확실히 그런 건 있는 것 같아. 신체 활동을 좀 많이 한 날 있잖아요. 많이 걷거나 뭐 그런 활동들을 좀 많이 했을 때 그때는 좀 저녁에 지치는 것 같아요. 그래서 그때는 좀 잠이 오는 것 같아. 요즘에 제가 절 300배 한다고 했잖아요. 근데 너무 많이 걸어서 피곤한 날에는 절하다가도 막 꾸벅꾸벅 졸 때가 있어요. 그럴 때 너무 웃겨요, 제가. 아무튼 그렇다고요. 아무튼 친구들도 잘 자고 100만 번 볼뽀뽀 드릴게요. 그리고 엄청 많이 사랑해요. 따뜻하게 잘 자요. 안녕.